నా పేరు రాజేందర్. మాది పెనుగొండ క్రాస్ రోడ్, మహబూబాద్ జిల్లా, మహబూబాద్ మండలం. మేము వచ్చేసి ప్రతి సంవత్సరం ఇట్లా పందిరేసి కూరగాయలు సాగు చేస్తూ ఉంటాం. కాకరకాయలు, బీరకాయలు, సొరకాయలు సాగు చేస్తూ ఉంటాము. ఈ సంవత్సరం నాకు పురుగుల బాధ చాలా ఎక్కువ ఉండడం వల్ల నేను మహాలక్ష్మి ఫర్టిలైజర్స్కి వెళ్ళి పురుగు సమస్య ఉందని చెప్తే నాకు హెక్సాగార్డ్ అనే మందు ఇచ్చింది. నేను హెక్సాగార్డ్ మందు తీసుకొచ్చి నేను పొలమంతా స్ప్రే చేసినాక ఇది బాగా పనిచేసింది. పురుగులు అన్నీ చనిపోయినాయి. పురుగులన్నీ చనిపోయి మంచిగా సాఫ్గా కాయ కానీ ఆకు కానీ మంచి నీట్గా వస్తుంది. దిగుబడి బాగా వస్తుంది, మంచి కాపు వస్తుంది. దీనివల్ల నాకు దిగుబడి కూడా బాగా పెరిగింది. కూడా